내 맹태 액점 어디 갔지? 아, 그거 내가 용돈 다 털어서 만든 액점인데. 유아씨가 실시간 켰네. 지러가 봐야겠다. 안녕하세요. 오늘은 예쁜 액정을 만들어봐서 실시간 켰어요. 아, 쟤는 거슬리게 왜 들고 왔대? 응. 근데 왜 불만이 있어? 그래서 지금 나 의심하는 거야? 아, 참나 어이가 없네. 야, 이건 내 액정이라니까. 왜 다 네 걸로 만들어? 그건 2편의 계속.